দোকান ফুরন ভাঙ্গিলিছে রে, আমার পিঠিত রে। আত ভাঙ্গিলিছে। বন্ধু, তুই কানো রে? ও মাই, ও মাই, ও মাই, ইতা কিতা করছইন রে? ইগু বেটি, ইগু আমি চিনি না। তারা ঠগিলাইছে রে আমারে। আমারে ঠগিলিছইন। রাখিয়া বানা, ইগু আর ইগু কাল। আন্দাজ তো কিয়া পাইছি না কেনে? জিন্নাতে গেছিলাইছইন আমার লগে আনিয়া। অত টেকা খরচ অই, আর কিচ্ছু দিছইন না। ঠগিলিছইন আমারে। আমি ই বেটির ঘরো থাকলাম, আমি থাকতাম না, আমি যাইমুগি বাড়ি থাকি। ইগু, ইগু, ইগু। অত কালা। যাইতামগি বাড়ি থাকি। আমারে ভাই। কিতা বা? বালা আছো নি? জি, বালা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, আইছে। আমি যাইতাম আল্লাহ আপনার বাড়িত, দেখো, যাইমু আরে। কিতা লাই ভাই? কিতা অইছে বা? রাখিয়া বানা দিছইন না, কালা এগু দিছইন, তুকিয়া ঘরো মিলে না কেনে? তুই তো খুব একটা পুরান উরান দিছইন না, তুই তো বয়স বেশ নাই রে বউ, মাত্র 32 বছর অইছে। তে আগে আমি কইলাম, লাকি আফারে বিয়া করবা না, আমি দুনিয়াত কারোরে বিয়া করতাম না, তে দিলা কি? ইস রে বউ, লাকি আফার দেতা, ইগু তো হতা নানি। অইলে কিতা অইলে, এগু না কালা। কালা। কালা অইলে কিতা অয়? না, এখন আমার ঠগিছে আমার না, আমার লাকি আফারে দেওয়ার কি, এগু না, এগু। এগু আমার ডর করে, এগু যে কালা, এগু চউখে দেখা যায় না। পয়লা যেতুকু দেখছো না নি, যেতুকু নিছো? আমি তো লাকি আফারে দেখিয়া নিছি, তুমি যেন আমারে ঠগিছো। ঠগিছি। এখন কইলে অইবো নি অখান? তো তুমি তো আমার লাং সম্বন্ধিক। তে তুমি দেখিয়া দিলে, তে তো তুমি ঠগিছো। ইতা আমি জানি না, আচ্ছা, আমি বাড়িত গিয়া দেখমু, আমার হালিরে আমি এগুরে ফাটাইয়া দিমু তোমার জন্য বাড়ির অনো। মানষে ইতা বুঝাইরা, তাইন অগুর লগে তান কিতা কুটুম আল্লাহ ঠগিছইন আমারে এখন। তো লাকি আফা কই এখন? আমার থাকতো না নি, আমি লাঙ্গ মন্দিক, বুঝবায় না নি। তে, আচ্ছা, আচ্ছা, ভাই সাহেব, লাঙ্গ মন্দিক মানে কিতা লাগে কও? তা তুমি বুঝতায় না, এমনে বাদে বুঝাইমু তোমারে, এখন যাই গি, আমি যাইতাম এখানো। লাঙ্গ মন্দিক। হ্যাঁ। আমি এখন যাইয়ার গি, বুঝছো নি? এখন কে আইবো তে? আমি গিয়া ফাটাইয়া দিমু বাদে কি, যেলা জুয়া ওলা করবায়। আমি কিন্তু ই বেটি রাখতাম না, আমি ই বেটি তো খেদাই দিলাম। আচ্ছা, ভাই সাহেব, খেদাই দিলে কিতা কইতা? ই কত বেজাল, অগুইন আছে নি অগুইন? ওটা পয়সা, পয়সা। 30 টেকা আছে। ও, 30 টেকায় না, 30 হাজারে অইতা নায়। তে আমি কিতা করতাম তে? পয়সা টয়সা আছে নি? কেমন আছে? দেখি যাই নগু। না, আমার লগে নাই, ঘরো তো আছে 30 টেকা। ও। আমি এখন ওগুলো ইয়া খাওয়া লাগবো তুমি। আমি খাইতাম না, তুমি নিও, তুমি, এরে, ভাই সাহেব, খারাপ পাই না। ওগুলো লাঙ্গা মন্দিক, তুমি যাও। আমি না। ইগু নিয়া কিতা করতাম? তে আমারে কিতা লাগি দিছলা ইগু? তুমি তো দেখিয়া আনছো। আমি দেখছি না, আমি তো লাকি আফারে দেখছি, আর ওখানে করে দিছো। আচ্ছা, এই যাই হোক, আমি যাই এখন, আমি যাইতাম একবার। বুঝছো নি? আচ্ছা, আমি বাড়িত ফাটাইয়া দিমু। আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ, পড়ছে মানে, পড়ছে, পড়ছে। পড়বো তো, ওগো কুটুমালা করিয়া, আমি বুঝি না নি লাঙ্গ মন্দিক কিতা, আমি বুঝি না নি। আমি কিতা বুঝি না নি, আমি কত শিয়ান। তাইন লাঙ্গ গুর, আমি জানি, লাকি আফা। আমি লাকি আফারে দেবো না কিতা করি। আমার এখন লাগে। ভালা আছেন? আসসালামু আলাইকুম। দূর যা, আমি আমল খানোর পেশাব করার দেখরে না নিনো। আমি মনে করছিলাম মোটর লাগাইছি না, আমি কই মোটর না স্কুলর পিছে কে লাগাইলো। আস্তা আল্লাহ আপনার সাউন্ড। আমার নানি, কিতা জানোস নি? লাকি আফার বাড়িত যেগু মোটর দিছলা নানি, এতে বেশি সাউন্ড করছে। ওলা আমি মনে করি কোনো বালা মোটর, কইলাম নি। হায় রে বলদ, হায় রে বলদ। পেশাব করাত কইছি, পেশাব খান করতে দিলে না ঠিক মতো। না, আমি তো মনে করছি মোটর নানি, এক ট্যাঙ্কি ভরতে 6 দিন লাগি যায়। আমরা দেখো লাকি আফার বাড়ি থাকি দেখো মোটর দিছইন না। লাকি আফারে দিছইন না, আমারে ঠকিলিছে না। আর নানি তোর নানি, ই সাউন্ড নানি আমার মোটর থাকি বেশি সাউন্ড, তার লাগি আমি নানি মনে করছি মোটর, একটু তার লাগি। হায় রে বেআন্দাজ রে, অত বড় বলদ তুমি, আল্লাহর দেই। পেশাবর সাউন্ড মোটর থাকি বেশি অই যায় নি? এখন আমি তো হন্তাই হুনিলাম, তে তো আমার মোটর থাকি বেশি সাউন্ড, আর পানি কেউ বেশি দের বুঝে। ও ভাই, ও ভাই, আনতে হরিয়া, ইনো পেশাব, ও ভাই, ও ভাই, হরিয়া, ও ভাই, হরিয়া, উড়িয়া আসছে, ও ভাই, হরিয়া, হরিয়া। না, যে বন্ধু নানি, একটা কইতাম আছলো। কিতা, কিতা কইতে? আমি নানি, ও দূরেতে সাউন্ড তো পাইছি তুই মুতি রে। তোর মুতা যে সুন্দর বে। আরে বেআমল, মুতা আর একবার সুন্দর অয়নি, মুতে ধরছে, মুতাত পড়ছি তুই, এই আবার আগে দি উগি দিলাইলি, আল্লাহর দোয়াই রে। না, আমি নানি, আমিও তো মুতি নানি, আমি তো মুতিও তো সুন্দর অয় না, আমি তো এর মুতাত লাগাইলে এখন সময় নানি ফাও, এখন খাফা লাগাই দেয়, আমার পড়ি যাই নানি, বেলা লাগে। তুই দেখ তো আমি মুতস বে। আল্লাহ, আর তুই ভাত খাইছত নি? কান্দস কিতার লাগি? লাকি আফায় ঠকিলিছে নি, লাকি আফায় না। ঠকিলিছে? ওই কালা নানি, তুই পাইছি না কেনে? খালি নাকে দাঁত দেখা যায়, তলা তলা আগুনটা দেখা যায়। ওই তো পারে, ওটার লাগি তো বইয়া যেটুকু আনিয়া গাড়িত উঠাইছইন, রিক্সাত উঠাইছইন যেটুকু, এটুকু আমি দেখছি ফাও নাই কালা কালা। ও, এটার লাগি তো আমি দেখছি লাম্বা লাম্বা লাগছে আমার কাছে। ওগুর বুঝি আমি অন্য পাইলাম না নে, তারার ওগুর লাঙ্গ মন্দির ক্রিয়ারি পাইলাম ওর। পাইলে লাঙ্গ মন্দিরকে কইছে, বেশ বয়স না, 32 বছর। আমার আল্লাহ। 27, ওগুর 32। আমাদের 5 বছরে বড়। তে তো তোর কপাল বালা। মানষে ইলা পাইন নি কুনু? মানষে তুই 27 বছর, তোরে যদি আরো কুনু যদি লাকির যদি দিতা, লাকির বয়স কত? 19 বছর অইছে মাত্র। তোর হুরু নায় নি বয়স, এইগু তোর বড় পাইছত, 5 বছরর বড়। তে তোর বালা নায়, তোর কপাল বালা নায় নি? বড় অইলে বালা নি? তে? তে বড় অইলে, মানষরে বিয়া করইন হুরু বেটি, বয়স বেটা বেশি থাকে। তে এগুন আমার বড় অই গেল এখন। আমি কিতা করতে তে? তে আমি কিতা করতাম না? আমি কইলাম, "ছাড়াইতা", কয়, "30,000 টেকা লাগবো।" আমি কই, "30 টেকা অইতো না, একটু দাম দিছে আমারে।" ইতা ঢং নি, ইতা ঢং নি ছাড়িতা, বেটিন খালি প্রত্যেকদিন বিয়া করার ছাড়া ইতা ঢং নি। তুই এক কাম কর না, তুই তো আমার বন্ধু না নি? তুই ওগু নাকি? আমি নিয়া কিতা করতাম? এমনে নাকি পয়সা লাগতো না। ধুর, বেআমল খানোর। ওলা নি তো নেওয়া যায় নি। আমি তো দিলাম তোরে, তুই নিবে কি? আর গাঁওয়ে সমাজে ধরতো নায় নি, গাঁওয়ে ধরতো নায় নি। তুই যে লাকি আফা, লাকি আফা কইয়া যেন পাগল অইয়া গিয়া যে বিয়া করলে, হেতুকু তোরে কইতে কইতে মানলাম না। তো তুমরার চাচিয়ে আমারে আতো ধরি কান্দিলা, কান্দিয়া তোরে আমারে দি সমঝাইয়া দিলা। লইয়া গেলাম ছাত্তি লইয়া মেঘর মাঝে, মনো নাই নি? তে তো আমি জানি নি কুনু, এখন আমি কিতা করতাম কস ভাই? এখন কিতা করতে? তোর খিয়ালর মাঝে কিতা? আমি এই বেটি রাখতাম না, এগু আমি তো কইয়া পাই না, কালা লাম্বা বেশি। ইউ কিতা লাকির বড়গু মনে কয়। ও যেগু বাড়িত আছলো, বিয়া দিছইন না, বিয়া দিতা পারছইন না। অইতো পারে, এগু তো জঙ্গল লাগাইল করো তাকে, তার লাগি এগু, তারা বিয়া দিতা পারে না, আমারে বাসায় এগু চাইছে। এখন তোর মামুয়ে করলা অখান, ক, এখন আমরা কিতা করমু ক? মামু ইতা সব দিন শয়তান তা কইরা, আমি জানতাম। এগু লেংলা শয়তান মামু যে, শয়তান এগু আমি তার না চিঠি। তাছাড়া খবিস ওটা করে দাঁত দাস নি। হয়। এখন বন্ধু তুই নাকি রে বাগুতা? ধুর, আমি কিলা নিমু? ইতা আরেক বেআমলি মাত নি। আমি ইতা খেয়ে নি বুলে, আমার এগু পছন্দ অইছে না, ওগু নে গিয়া। তে আমি কিতা করতাম? আচ্ছা, তে ওগুরে নানি আফা ডাকিলিমু। ধুর, ওই দেখো, খালি বেআন্দাজি মাতে বা, বউরে মানষে আফা ডাকইন নি, আড়ুয়া কানোর। তে এখন আমি কিতা করতাম? হুন, এক কাম কর। ও ভাই হুন, ও ভাই হুন। কান্দিস না। এই যে তোর মুতো পিবলা আইছুন বে, আম পিবলা। মিঠা মানে তোর মুত। আল্লাহর দুয়াই রে, কুন্তা পাইয়ার না লই। মুত, ও ভাই, ও ভাই, ও ভাই, ও ভাই, আনো ভাই। ও ভাই, আনো ভাই। আরেকবার মুতর মাত যদি মাতিবে, আরেকবার মাতিবে, বেট্টা করি বাড়ি মারমু। অনু বা, ও, অনু সুন্দর অইয়া উবা। হুন, এখন যদি তোর বেটি ওগু যদি ছাড়ার অয়, ও বাজি সাইতো, ও বাজি সাইতো, হিবা চাস কিতা? আচ্ছা, আচ্ছা। তোর বেটি ওগু ছাড়তে নি? অয়। হ্যাঁ? ইগলে খাইতে নায় নি? আমার যুক্তিতে তুই চলবে নি? অয়। আমার বুদ্ধি হুনবে নি? অয়, অয়, অয়। কিতা অয়? তুই আগেও তো অলাখান কইলে, কইয়া দেন লাকি আফা, লাকি আফা কইয়া, এখন খাইছো নি বাস? অইছে নি? কান্দিস না, হুন, ও ভাই, হুন। ও, হুন। আমি যাইমু গিয়া, তো তোমার এই না, না, হুনো। এখন থাকি আমি যেলা যুক্তি দিমু, অউ যুক্তিতে তুই চলা লাগবো। খবিস, ধর। ইস রে। তোর বাড়িত নি কাপড় দরা আছে নি? আমার বাড়িত কাপড় দরা আছে নি? ও যে গাদ্দামি করস। ও তুরা লাগতে বালাইতে। খবিস খানোর। না, না, তুমার ইখান দি ফুছিবার কাম নাই। তুমার সোনা গামছা এখান, আল্লাহ। ফাটার গন্ধ করের গামছা খান। কিতা বুদ্ধি কছাই? বুদ্ধি অইলো গিয়া, ইনো কইতাম না, যুদি কেউ হুনিলাইন, যুদি তুই উবা টিল্লার চিপা থাকি কুনবাতে বারই আইছত, আরো কি কুনবাতে কি আইবো, আইয়া হুনিলিবো, ওয়াই আয়, হুন। কইতাম নি তোরে? কইতে নায় তো কেউরে। কস যুদি বাদে আমারে বিপদি বানাইলিবে, বাদে যে তুই যে কইছত অগু নিতাম গিয়া, মানষে আমারে গলা গছাইয়া দিলাইবা। আসস কি? ইয়া, আমার থাকি যদি বেটিগু লাম্বা থাকে, তোর থাকি অত লাম্বা অই যিবো। তোরে ওরা লইয়া আল্লাহ, আল্লাহ দিও। ইখান বুঝ, ইখান বুঝ, বলে তো ভাইয়া, ভাইয়া, ভাইয়া। নানি ভাই, বাদে নানি, আমি নানি। নানি, নানি করিস না। নানি করিস না। আনা মাতি আয় ভাই। বলো, খানো। অনো ব। অনো ব। ইয়ার নানি, ঘুমোতে উঠে না নানি। বই যা, বই যা, হলা, বই যা, বই যা। 9টার সময় নানি উঠে, বিজি দিব আমার। দূর বিছতে না, বো। 9টার সময় নানি উঠে, উঠিয়া নানি, আর যে ফেলাই করে, আমার লা রাগ উঠে। আর নানি, ও, উঠিয়া নানি, যেমনে চুল আছড়া লাগায় নানি, চুল 25 গেছা চুল অইবো, আর আছে মানে 50 হাজার। কথা করে নি? হয়। ভাই হুন, হিনতাই ঘুরিয়া আইছি, আখতা যুদি কুনুগু আয়, হুনিলে যুদি ইনো টিল্লাত কুনুগু নাই, দেখ কুনুগু আছে নি সাইড বায় দেখ। না, ইনো কুনুগু আইন না, বান্দর ডরাই আইন না। বান্দর ডরাই আইন না? ভালা অইছে। হুন, ইগুরে যুদি খাদাইতে অয়, এমনে পারতায় নায়, খাদাইতায়। আমি নানি খাইতাম না, না অইলে একটা লাইন করি দে। হুন, ইটা বাদ দে। ইগুরে যুদি খাদাইতে অয়, অইন্য সিস্টেমে খাদানি লাগবো। তুই ইগুরে সবসময় জ্বালা যন্ত্রণা দেওয়া লাগবো। উদালা ফুল বাদ দিছে, কইবে বলে লবণ অইছে না, কইয়া মারবে। দিতাম। ও দিবে। একটা বকশি দিবে না, আখ ফাটাইয়া না, দাতা। আমারে নায়। ও, তোরে না। হগুরে। ভাই সাহেব নি? আসসালামু আলাইকুম। কিতা অইছে? খবর দিলে আমারে, আন্দর লাগি নি? কিতা অইছে? ও ভাই, হুন। দে, আমল কানত। এই যা। ইয়া। এই নে তুমার বয়রা, তুমার বায়রা। ও, কাছলত, খবিস খানোর। ও ভাই, হুন, কিতার লাগি খবর দিছলে, কিতার লাগি? আমারে খবর দিছে কিতার লাগি জানতে বুঝাই জানানি। আমারে লাকিয়া বানা দিয়া আর কেউ দিলে আইছইন 32 বছরর বুড়ি। ওই রে ও ভাই, ও কাণ্ড খান কিতা করলা কও চাই তুমার হউর বাড়ি আলায়? তানর যে অবস্থা, লাকিরে দিলাইবানি। এখন দিলাইবানি আর দিলাইবানি, ইখানর মাত নাই। তুমি, তুমার যে জেঠালি যে, তুমার বউর বড়গুর বড়গুর বড়গু, ওই 32 বছর যে বুড়া এগু যে, আমার বাড়িত 5 বছরে বড়। কান্দিস না তে, যেমনে একটা বড় মারমু। খবিস খানোর। আনা মাতি আনা কান্দি আমার কুন্তা কইতে পারছ না নি? মানষর খবর দিয়া নিয়া এখন হে কান্দা খাসলত। ভাই যাও, খারাপ পাই না, তা কইমু। কই দে। কই দে, কই দে। কই দে বে। কিতা কইতে? না, না, তুমি তো আমার হালি বিয়া করছো না নি? বদলা বদলি করিলাই। কিতা মাতে ইতে? ইগু একবারে যুক্তি খারাপ কইছইন। পয়সা মানলে, আল্লাহ ভরসা। ওই। তাইলে আমার হউর অইছে না নি? দূর বেআন্দাজ, দূর, দূর বেআন্দাজ খানোর। হালির জামাই বাইরা নানি? আবার বাইরা নি? তে? দুইবার নি? হয়। তুইও দুইবার বাইরা। ওই শোন, মানছইন, মানছইন। এবার হালিয়ে কিতা হুনতে, মানছইন? ভাইসাব মানতো নায়। তুম বাড়ি দিও ফুরুন দি। তাই মানছইন না। ও পয়লা মানলা। কিলা মানিলিবা? মানিলিবা কিলা? আমি ইগু দেখি, আমি তো জিও করছি না, গেছলাম গিয়া, বাদে সুন্দরগু দেখিয়া আনছি। ওরে বা, তুমি বাছি বাছি নিছুন কি? তুমি আনা দেখি আনলিছো নি? আচ্ছা, আমি নানি দেখছি লাকিয়ে পারে নানি। আর বাদে নানি খেগু দিছুন খালা আনিয়া দিলাইছুন। এখন আমি তো আর ঘুমটা তুলে বিয়ার দিন শরমে চাইছি না। আর বাদে গরো তুকি যাবাই না নানি, কাইল দাঁত দেখি তোলা তোলা খালা। আসিত রায়নি, আসিত রায়নি, তোমার জেঠালি। ওই, ওই। ইতা বাদে, তোমার আমার নানি আবার বাইরে আলা করিলাই। বালা তো, খালা বালা না। তুই তো খালা বালা জানতে, তুমি আমার গইনতে আগে তোমার গায়ে না কিতা বা? তুমি খালা গুনো কি, বালা গুনো কি? হুম? নো মাত। বন্ধু। কিতা কথা? খবর দিয়া আনাইছো কিতার লাগি অখন কও। আচ্ছা, হবায় হুনো, হবায় হুনো। তার ভাইসাব বাইরা অইলে তো আমারও এক হিসাবর বাইরা, ভাইসাব। তুমি বাড়িত যাও। গিয়া তোমার জেঠালি, তো বাদে বিয়া হোক, এর বাদে তো জেঠালি নায় নি, বয়সে তো বড় নায় নি। হয়। পারলে মিঠাই উঠাই এক পকেট নিও, আর না অইলে নাই, যাও গিয়া খবরান্তর লইয়া দেখিয়া উকিয়া আইও। আর হে ওলাখান বুঝছো না নি? আউরি পথে ঘাটে যেগুরে যেলা পায়, খালি কয়, খালি কয় তারে কয় টগিলচন। ওই তুই হুনিস না ইতা, ইতা আমি কইয়ার, আমি কইয়ার, তুই হবায় দিস, ও হবায় দি ফির, হবায় দি ফির, ভাই হুনিস না। যেন যেগুরে পায় পথে ঘাটে, ও খালি ওলাখান, খালি কান্দে আর ধরে ইয়ে করে, টগিলিচন, টগিল। ইয়া, তো কি এগুবি? ওই দেখো বা। বাইরে দেই শুদ্ধ লাগবো। তোর মাথাত দিলা, তোর মাথাত দিলা। তোর দরকারি মাত মাতিয়ার কইলাম যদি হবায় ফিরতে। ফারাবি। সিলাই করি লিবে, বাড়িত গিয়া সিলাই করি লিবে। বাড়িত গিয়া সিলাই করি লিবে। ওগো হইতে পারবে, হুম? আচ্ছা। এর বাদে হুনিস না কইলাম যদি হবায় দি ফির। এও লাগান, মূলত মানুষ জানো তো এক আড়ুয়া, এও তো আড়ুয়া, পাগল ছাগল, তার লগে আর লাকিরে দিলাইবা নি, হিগে তো মানে না। মাত ইখান হিগে মানে না, না, তার মামুয়ে তারে কথা দিছইন বা। ও যে আড়ুয়া ফুয়া তারে যে ঠগিলা যে কউছাই, ওখান বালা করছইন। ও, হে তো মানতো না, লাকি না ছাড়া। এর লাগি লাকি কইয়া ওগু দিবাইছইন। বুঝছি তো, সারা ঠিক আছে, লাকি কইয়া ওগু দিলা, ইতা তো ঠিক করছইন না তো। এখন যে ইগে যে গরো গিয়ালে ইনো বউগুর লগে খেট খেট করে, গেট গেট করে, এই সেই, ইগুরে তুকাইয়া পায় না বুলে, আন্দাইরর মাঝে। পথে ঘাটে যেগুরে পায়, ওগুরে কয়, খালি আমারে ঠগিলিছে, শালা অইলে তো ই কাম কাজ করে। খালি কাম কাজ করলে অয় নি তে, ও তো, তুমি এখন মাত মাতিলায় রে বো। কাম কাজ তো সারাইও কররা, মানুষ তো মানুষ, ইগু মানুষ, ইগু মানুষ, ইতা ঠিক আছে। অইলেও তো এর বাদে তো নিজর, মানষে কয় না, চউখে খাইলে মুখে খায়, একটা কথা আছে না নি? হে বেটা কউছাই, আড়ুয়া অইলেও হে বেটা মানুষ নায় নি? হে কিলাখান ইগু লইয়া খাইতো কউছাই? ওলা কান্দা রান্দা করে এই সেই। আমি অনো পেশাব করাত বইছি, বুঝছো নি? আমার আগে দিয়া গেছে, আইয়া ও কিতা করছে আর কিতার কইয়া মাতি লাভ নাই। যাও, এখন মাত অইছে হুনো, তুমি যাও, বাড়িত গিয়া তুমার জেঠালিরেও বুঝাইয়া কইও, কইও বুলে বয়সে তো তাইনও তুরা বড়, ইগু তো মূলেও আড়ুয়া, এর মাঝে বয়সে তান থাকি হুরু, তাইন একটু বুঝাই বাজাইয়া পারলে রাখতা ওগুরে, কারণ তান জামাই এখন। অয়। এখন তুমি তো আর কুনতা অউক না অউক, বড় বইন হিসাবে তো গিয়া মাততায় পারবায়, তুমার জেঠালি অইলে। তুমি গিয়া মাতো, যাও, আর গিয়া তুমার হউররে কইও, তার মামুরে কইও বুলে, অউ থাকি অউ পর্যন্ত ঘটনা, কিতা পর্যন্ত অইবো আল্লাহ মাবুদে জানইন। কইও আমরা সামালি উমালি রাখতাম পারিয়ার না, যতখান পারিয়ার আওতার ভিতরে রাখিয়ার। আচ্ছা, অইবো, আমি গিয়া কইমু সব। আমি হুনছি যারা। তোরে কইছি তুই হবায় ফিরিতে। তে আমি হবায় ফিরলে আমার কান তোর হবায় ফিরাইল না হবায় দি। তে কান নাই হবায় দি ফিরা। কান হবায় দি ফিরাইয়া রাখ। হুনিস না, শব্দে হুনিস না। বুঝছো নি? তুমি আর তারে আগ বস মুসাফা করিয়া, সালাম করিয়া, তার কাছ থাকি তুমি যাও, বিদায় লও। আর নইলে তুমারে এখন ছাড়তো নায়, সারাদিন উবু লাগান ফের ফের করবো। এগুলো খাসলত তো বুঝাই যায় না। আর যাও তুমি তুমার ইয়রে, আচ্ছা, ভাই জেঠালি সাহেব। আমি যাই। তুমার বাড়িত গিয়া আমি বুঝাইয়া মাতিমু সব। দেখিও কাটলে তুমি নিও গিয়া, আমি আর বাড়িত, আমার খাওয়া লাগতো না, পারমিশন লাগতো না। আচ্ছা, অইবো, অইবো, অইবো। যাই আমি। আচ্ছা, যাও। আড়ুয়া এগু না নি? আমার লাগান তো শিয়ান নায়। ও, শিয়ান নায়, তাইন আড়ুয়া। অয়। আমি কত, আমি অত হ্যান্ডসাম না নি? কিতা? Handsome. Handsome, handsome. Handsome. না, দেখ, তোরে দেখতেও লাগে। আসলেও, এক নায়ক মার্কা লাগে তোরে দেখতে। হাসাও নি রে। বিশ্বাস কর, তুই অমিতাভ বচ্চনর হুরু ভাই দেখা যায় তোরে। ও, তোর বড় বড় প্যান্ট পিনতে দেখে ওগুনি। অমিতাভ বচ্চন। পান্ডা পান্ডা জুতা লাগায় দে বেটা, 10 নম্বরি। ওলা লাগে নিবে। ও, তুঝে মার ডালুঙ্গা, কমিনা, হারাম কা বাচ্চা। ওলা কই, ইতা নু আমারে নু গালিয়াইছ তুই, বুঝাইছত নি? আমি নু হুনছি তার টিভিত কথা লাগে। এই হুন, আমি যেখান কইছি, ইখান তোর বাইরার লগে মাতিস না। বাড়িত গিয়াও কইস না কেউরে, আমি কইয়া দিছি করে কইস না। কইবে নি ক? আচ্ছা, কইতাম না। কিতা কইছি, বুঝছত নি? কিতা? তাইন ভাত আনিয়া দিবা দে। ভাত আনিয়া খাইয়া মজা অইছে ভাত, সবজি মজা অইছে। খাইয়া, ইটা মজা নাই, পানি পানি করে। হর খাইতাম না, খাইয়া অইয়া তোর পেট ভরি আনলে। খাইয়া পেট ভরিলে লাস্টে এক কামড় রইবো না নি, ও কামড়, হে খাইতাম না, কইয়া হরাইয়া, দৌড়িয়া, চুল মুঠি দৌড়িয়া, দুই চাইরটা দিবে আর কি। এখন কিতা ওই মারবো এখানে, লাশ পড়বে উন্দালে ওলা কইবো। আচ্ছা, যেটা ভালা লাগে কইছ, অসুবিধা নাই। কিন্তু মাত অইছে এখন খাদাইতে অইলে তো, ওলা খাদাইতে লাগবা, নাইলে সিতম দেওয়া লাগবো, সিতম দেওয়া লাগবো। সিতম দেওয়া লাগবো। আরেক মাত, তোর মার সামনে মারিস না। কারণ ই বেটির কিতা? বাইর ফুড়ি, বাইজি নায় নি। তাইন ইতা মারতে ঠিকতা নায়। ও বেটি ওগু সবচেয়ে শয়তান, তো ও বেটি ওগু আমার বেড়া লাগাইছে। ওই, আউরি হুদালা বল, তোর মারে দুষিস না। বেটি কিতা করছে? তোর মায়ে কইছে নি, কইছে নি, লাকি খর ধরনো। পাগল অই গেছত গিয়া লাকি, লাকি কইয়া। মাতাইস না। আমারে বাড়িত নিয়া খবর দিয়া কইছইন, চকিত বইয়া, আতো ধরি কান্দি কান্দি কইলা। দুষ। আর এখন আইছে মার দুষ। আমি কইছি তোর মার সামনে ইতা করিস না। তাইন ইতা ইয়ে করতা নায় তোরে। এখন আমি যেলা কইছি। বাদে? ঘুমাইছত না নি রাইত? খানিও নাই, খাইছিও না, ঘুমাইছি না। আমারে ঘুমাইতে দিছে না। খালি দরবার আস্তা রাইত, খালি দরবার করছি। কিতা লাগি? কিতা দরবার করছ? আমি বেটি করে আমার ভালা লাগে না। খালি দরবার, আস্তা রাইত দরবার। তুকিয়া পাই না কালা তো। আর দাঁত থাকতো না নি, কালার মাঝে দেখা যায়, দোলা বার অয়। আমি ভূত মনে করি। কই জিন্নাত মনে করি। তোর কপালে দিছে রে ভাই, ইতা হকলর কপালে জুটে না, বুঝছত নি? আমি যেলা কইছি, অলা কর। দেখবে, কদিন রইবা তাইন, 1 মাস, 2 মাস, 3 মাস, এমনে ফুটিবা, এমনে বাগিবা। দিমু, অখন দিমু। এমনে ভালা মূর্খ নানি, পটাত করি ফাটাই ফালাই দিমু। ও দূর, ইলা মারিস না, ইলা মারলে মরি যিবো তো। বুঝছত না নি তুই? ইগে রান্দিলে খাইতে না, খাইস না, তুই সইল করিস, কইস খাইতে না। তোমরা ওরে চাচিরে কইবে না নি? কইবে বেটি ইগুর আতর রান্দা খাইতাম নায় আমি, ইগুর আতর রান্দা মজা নাই, দুই তিনবার লাখান ঠেলাইয়া, ফালাইয়া, হরাইয়া, পানির মাঝে কইবে হুদালা চুল পড়ি গেছে। ওই, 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 আমি ভাত খাওয়ার লাগি চুল ছিড়িয়া আইলি না রে, ভাত ওলাই বাকি দেও। চুল আইলো কি? হ্যাঁ। কইয়া তো দি দিলাম। ওই, ওলা করবে। ওলা কয়দিন সিস্টেম দিয়া আবার বাদে, খান তাই খান। আচ্ছা, তোমরার ইন্দারাত পানি আছে নি? আছে তো। কম। কম নায় নি? আগে আমারে চাচিয়ে কইছইন, ইলা দিনো বুলে হুকাই যায়, হাছা নি? ও তখন তো ওতে দুই কলস তুলিলে হুকাই যায়। বেশ ভালা অইছে, তুই ইন্দারার পানি তুলতে দিবে না। কইবে, "না, না, ইগিন থাকউক, ইনো আমরার ইগিন আছে, অনো থাকউক, অসুবিধা নাই।" ও, হবাড়ির ইন্দারাত গিয়া পানি আন। ওলা কইয়া গিয়া আনাইবে, দূরই থাকি পানি আনবা তাইন বইয়া। তোমরা বাড়িতে বান্ডা বান্ডা কইলা যেতা। নামলি চাচির দেখছি কইলা। মাটির কইলা বে কয়গু দেখছত না নি? ও, বাড়ি, কার বাড়ির? ই বাড়ি নায়। ও, যে তোমরার ফুবর বাড়ি যে। ও, আব্দুর রহমান তার বাড়ি। ও বাড়ির যে ফুব্বা যে তোর কুয়াগু আছে না নি? ওগু থাকি পানি আনাইস। তাইন অন থাকি এক সপ্তাহ পানি আনার বাদে তান কোমর বেকা, এমনেউ বেকা অই যাইবো। বান্ডা কইলা দি পানি আনিয়া, এমনেউ কোমর বেকা অই যাইবো। কইলা আছে, মাটির কইলা আছে বড় বড় আমরার বাড়ি। কারোর কইবে নি তে কই, যা। আমি তো তোরে কইয়া দিয়া, তুই তো গিয়া হে হে কইয়া কই দিবে আরে কইবে। না, কইতাম না তুই। কইতে নায়? না, কইতাম না। কানো ধরতে ক। ক, কইতে, কানো ধরিয়া ক, কইতে নায়। কানো ধরিয়া কইতাম না। কইতে নায় তো? আচ্ছা, ঠিক আছে। তুই আর এখন যাইয়ার গিয়া আমি। কারণ আমারে যদি ইনো আরো কেউ যদি দেখইন ইলাখান ইয়ত না নি, বা তুই যে ইতা বাড়িত করবে, করার বাদে কইবা, কিবা আমি যুক্তি দিছি। ইটা মাতিস না। তোর লাং হমন্দি কটাইও কইস না। ওগু সবচেয়ে বড় শয়তান রে বা, আমি জানি। ওগে লাকির লগে তার সম্পর্ক আছে, আর আমার ঠকাইছে। এতুক আমি সালামর সময় লাঙ্গ মন্দির দিলা কইছে সালামও। হেলা আমার সন্দেহ অইছে, কিতা একটা কিছু আছে। কিন্তু আমি তো, আমি শিয়ান নানি বুঝিলাই। অইলে আমি মাতছি না, ধৈর্য ধরি দিছি। আসলে তোর লাখান বুঝদার এগু আমরার গাঁওত নাই। নাই, নাই, আমি যে বুঝদার। ও তো আমি তো কত বুঝদার। আমি নানি, ও, আমরার মাই নাড়ুগা বে। হ্যাঁ। ওলা নানি, তান গরমর সময় কাতা ওটা ধইয়া নানি তান বস্তা ধরাইন। আমি কই আড়ুগা তুমি, এতুক বাদে গরমর সময় তো শীতর সময় ধইলাই। শীতর সময় ধইলে হাজম তো, হাজম জিনিস নানি, বালা থাকলো। তাইলে আগে ধইলাই, তো আড়ুগা শীতর সময় দুদিন শীত খাইলাম না, তো হাজম দোয়া কাতা ওটা থাকলো। ও তো আড়ুগা তাইন, তা কই। হ্যাঁ, চল যাইতে নিতে। না, আমি তোর লগে যাইতাম না, তুই একলা যা। আমারে অনো লগে দেখলে ইতা সমস্যা অইবো, বুঝছস না নি? ও আজকে থেকে আরম্ভ করতে পারতাম। আমার কথা শব্দে কইবে না। না, কইতাম না। যা। ভাই, যা। এরে, ও বাড়ির পিছে দিয়া হামাইয়া যাইস কি কলে কলে লুকাইয়া। বুঝছি, হক্কলতাউ হুনিয়ার। যাই গিয়া ভাবিটায় কইমু সবতা। কি যা যুক্তি দেওয়া দিছে, বুঝছো নি? যাইয়ার গি, কইমু, ভাবিটায় হক্কলতা কইমু। হ্যাঁ। ও তো বাড়ি গেছিলাম। আসসালামু আলাইকুম। ভাইয়ে নানি, হ্যাঁ। যে কাণ্ড করছইন। কিতা অইছে? তান লগর বন্ধু এগু নানি। ওগিয়ে দিছে কিতা তানরে কইছে, ভাবিরে মানে মাইরধর করতা আরে। আর এনরে লইয়া তাইন খাইতা অইতা নায়। কিতা মাতো আউরি? ওরে বা, আমি আমার নিজর কানে হুনিয়া আইছি। ও, আমি গেলাম, তারা তো এগুর লগে দেখা করলাম, আমারে কইলো, আর বালা মাত মাতিলো, কইলো, ওগুরে কইয়া আইতাম, ওলা বালা ব্যবহার করতো। আমিও নিজর কানে হুনিয়া আইছি, আমি অনো গাছর গুড়িত অনো বওয়াত আছলাম। ওই হুনছি, বাইরে ও ওগিয়ে যুক্তি দের, তান লগর বন্ধু ওগিয়ে। তে এক কাম করো। কিতা? তুমি দৌড়াইয়া গিয়া তুমার ভাবিরে কও, আর আমি গিয়া কই আব্বা ওতারে। ও, যাও, আমি ভাবিরে কইমু। যাও, দৌড়, চলো না। দৌড়ে যাও। গোলা দিও নি, বাটপার নি, এ? যাই। ও ভাবি, বাই করো নি? হে? বাই করো নি? হে? ভাই কইয়ার ঘরো নি? না, কিতা অইছে? হে? জানো নি? ভাইয়ে কিতা কইছইন? হউ যে তান বন্ধু এগু, হগুর যুক্তি পাইয়া তুমারে কইছইন ওলা কুটা দিবা। তুমারে লইয়া খাইতাও না, তাইন ছাড়ি দিতা। তাইন লাকি আফানা খায়, কে যেন। চিনো নি? ও হেনরে তাইন বিয়া করতা। পাইলে ইয়া খাল ফালাই দিমু। খানো আসলে মানে ফিট গালি নিব কইয়া দিছো। চিনছো তাইলে আমি খাইবো। আর আমি যে কইছি, ইতা ভাইটাইন কইও না, নাইলে ভাই যে বা তারা বুধবারে আনি, আমারে আছাড়িয়া মারিলিবা তাইন। আইজকু এক শয়তান বেটা। আইজকু তান আদর কি আমার আদর। ফির চালো আলোর সিঙ্গল বাংলো তান, আমি তুই আমার সিঙ্গল আমি খাইবো। চিনছইন না? হাং দেখছো না, গুঙ্গুর দেখছো না। যাও তুমি, আমি দেখিয়া। আর ভাইরে ইতা কইও না, বুঝছো নি? না, হারাম কইতাম না, তুমি যাও। আমি যাই আর কি। আইজকু দিমু, আজকে মারবো এখানে, লাশ পড়বে শ্মশানে। হু, হু, এটা দিয়ে। ফুলবানু, তোকে আমি এটা দিয়ে মারবো। হু, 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 হু। ইয়া। ও ভাই, ও ভাই, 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 সোনা ভাই। মারিলাইছে রে। লাগো কটাইলে। ইতা কি জাত মাইর মারছে রে? দোকান পুরান ভাঙ্গিলিছে রে, আমার পিঠিত রে। আত ভাঙ্গিলিছে। বন্ধু, তুই কানো রে?